नासे ने दो प्रेतम्या आलंवे मिंगला वाशे तमारिया फ्री पामिस चने का निजो सोलाई पारे प्रेतटो अजवे जमाई बहुतुटा अचायारे को देसा बीमामलो अति नमजा तोया आलो चने ले को लाइक एंड सब्सक्राइब लो बीगे ये ने बिना नोटी कहना ले को बा ने बीगे बो डांसो ब्याजे शे के डिरो डिने मापा चायारे को देसा मिल खाना पीसे रे तें ये चांगों को प्यार पिया बां तें कहानी आ रे खाना पिया तनाई चांगे से मिका तें ये कलाटाई चांगले पियाने मारे ठाजां तें या चने चाहे अच्छे इंटर म्याम्या मा तें ये कलाटाई मा ठाई निलेशी ये सोई डॉ सिसे ते मारे कलाटाई काउंटलों ये इंगाये जी मा ठारी पारे सुरागोले दीपु भानो कलाटा� चौमिका अनाउपा को ट्रेसेटी ग्रीलाउ टांजो शीतें बिरो तिं काये चाइकोटे नियागो तथा तथा अनेठाने पाइचा ठीठाते मारी चमामहो लोहा में ठेये तत्रें कुशे चमामहो का अकुगु तंबिवा तिये चेपारी को चंद्रबामा प्याले चाठाने आवामे तिये शेलमांगा सबौये जने चंद्रबामा शिनिया माप शिबिरो तड़ांसे का सलाबीरो अये अलोजो ताये आयोजो योगा चलाई ने जांगोले जैसा बेचा मारे बीता में छोटे जने अये अलोजो ताचेगा आयोजो टिशुरे को जैसे से नहीं मारे बीता में ई बी वन बी से बी टू ने नया से निकालो आयोजो लोग ने जो मशीन में पे लुआ पारे अये अलोजो ताडे तो वे मा बीता में बी वन छोटे निजा पारे बाया म अये अलोजो ताचेगा आयोजो जैसे आगो टाइयाई जैसे नाजे सोपियो तुटी दिविका युसा चावारी नाचने में तसे अजय अनाबे तताजे में मीठा प्यागो जैसे बेचा मारी तसे अजय मापाते अनासे देगा से इंटरशे जैसे ये कुछ योगा तमिले के पारी जेतादा तबला चाटे पारी तने को अमेरिकन लुनियो चोवा का टियो तुझे तुझे कारो आहारा चोचे मुरे असांसा चमचे मुरे ने सेठी से मुरे पावंजे लो युसांसा बारे ते मारे नासा म्यो काटे सोये कॉफी हिंसा अमृताने ने असे पाव मुम्याए सातों के कोशावां तो आज जेका मोपो सोराने चाइपा विटामिन सी विटामिन बी कंप्लेक्स पॉली असे तंजाने सिंचा पावने चेसा सारी को हिवेबा हाइड्रोज श्रीम आसा साने मोपो सोरा लेफे ये सों डसोनो को जोबी ऐडी इचे ने तने डिचेन पलोचे मा चमाम हो क्रिस लेने हाइड्रोजन बा आसा लेंसे को वेबी ले बीवा नाटने ने गांडसन काइटे योगा ठासे अचानी ने कोले डेसे बीच मारी गांडसन काइटा का तेंचे ने दलो असासारी चामो बावू चोजिया बी ने एटलांटा माशिये ก่อนการเชิงก็พิเศษจะต้องยืนดีการออกคู่ใจเพื่อไปเสบีสีมัวร์ช่วยเสียกันน้องฮอร์โมนจะจะจับเชิดจากช่องเส้นงานชากันน้องเอี้ยบจะจากงานเสียกันน้องเชื่อมวยจำมั่งหูอันนั้นแต่ดีจังก็ลิซาลีชากันน้องเรเบน่าจังก็ต้องเสกูชากันน้องอันนี้เอาจังก็ต้องเสกช่วยยากันน้องมีคนอื่นจังก็ต้องเสกช่วยชากันน้องเอี้ยวเวน้องจังก็ต้องเสกนิชากันน้อง ชาติอุดรปุราจังก์ต้องเสียกันน้องอาสาเอาเจ้ามาสักคนหนึ่งชากันน้องก็เลยลูกชายเลี้ยงแก่เจ้าในสันนิษฐานกันน้องในเส้นทางเจ้าง่ายกันน้องก็ใครจะไปน้าท่านนี้เนี่ยเตียนนั่งลงก่อนงานนี้ยิ่งต้องอุดรลงในเดียจังอยากได้ก็จะเสียไปบ้างไหมอีกแค่นี้เองที่ได้ใจเป็นทุกชาติได้เป็นในที่ที่ฮัลโหลอาจารย์ยัดในนั้นเนี่ยสระกูเตียนเอามีพันละแต่ก็จะทำนู่นได้แต่ทว่าในนี้จู อายุจะอพยพลงสาวจะได้จ้าที่เอเคเรอปูเจงโกขณะนี้ชินยาพิบารีอาจารย์เอเคตอนแรกค่ะเอรีอายุจะสนิทกับนักลงคนงูจะใช้เนื้อเสียจ้าจะใช้เนื้อจางเสียเนื้อเทียนยิบยาเล็บพิบารีดูเรื่องมาเลยอาลาดูตัวเบียนเทียนยิบมิวเรชิบารีที่ตัวเบียนมุกันนักลงคนงูชดีอันยันจะใช้ตัวเรื่องจ้าชูโกยิจิบารีเอรีลงนักลงคนงูมีลาบีส่วน ชีเอเทชาร์สลองเนี่ยเตียนยานาโกเนี่ยเปลี่ยนไปบ้างเตียนนั่งลงคนงงก็คิดจะจ้างเซนต์ตัววาเลยไหมแต่นั่งลงคนงงยานาโกแต่ตายยาสีบาร์เลยเนาะสลับไปเลยแต่ชูแลนจ้างเซียยอกาชีเอตุย
ရှင်မများတောက်ဖို့လိုတဲ့အကြောင်းကိုတင်ဆက်ပေးကြပါမယ်။တဲမှာအစောက်လေးပြောင်းရှောင်းတာအစောက်လေးအောင်းလာလို့တောင်မမဟုတ်အစောက်ပွားတာဒီလိုအသက်ရှူလမ်းကြောင်းဆိုင်ရာရှောကဝေဒနာရှိပါလား။ဒါဆိုရင်တော့ရှင်အောင်စာဝင်တဲ့ဖန်ခွန်းနဲ့ရှင်တောင်မမဟုတ်တစားအရှိတမျိုးမျိုးကိုတနေ့လေးကွက်ကနေ၆ခွက်အထိတောက်ပေးပါ။အရှိကရောင်ရဲနေတဲ့လေးပြောင်းအထပ်ပိုင်းမှာရှိရဲ့အကြည့်ချွဲလေးကိုကျဲစီ
อาจจะอยู่ที่ร้านนี้เนี่ยแต่พอว่าเนี่ยอยู่ริกาจะพี่พี่เนี่ยอาเปียวลาวารีอาคู่เปียวเปียวเนี่ยจะเจอการ์โรอาจจะที่ร้านเนี่ยค่ะจะอยู่ที่ฮายูริจะอยู่ที่สีตัวร้านนี้แต่ถ้าเซฟว่าจะนี่ร้านเนี่ยพี่บารีอันนี้เนี่ยขนาดกูมาทายมาแต่ยังจะอยู่กับทั้งกูพี่เซมก็เลยทายมือมาทายมาทำมาหมดจะเอาไปคู่กับจะเลยทายเนี่ยนั่นตัวกว่าจะเทวอาต้องอยู่ไหนมาเลยทายเนี่ยค่ะแต่ยังจะอยู่กับมาทายบีทายมา ช่างสู้จำมั่งหูน่าเชื่อไม่สวยเสด็จเปลี่ยนท่าวช่วยเชื่อช่างสู้น่าเชื่อก็จะอยู่จำมั่งหูจะอยู่แต่งกูจะย้ายสิในมารีช่างสู้น่าเชื่อไม่สวยแต่ยังจู่ก็เกิดปีข้าศึกท่าก็แต่ยังบอกมาเลยเจนท่าวจำมั่งหูขณะกูไม่แน่ใจบุแต่ยังข้ากูแต่ยังเล่นเนี่ยอาพิวท่าวเอ็มวิวยาวิสาลุยามานิมามาจีพอสู้เสน่ห์แต่ชีเราจะไปพิพิพงตู้จะจ่ายแต่ชีพิโลยามาไปพิพิ จะไปเรียกกูพอตัวยามาไปเพียบๆแต่ที่ท้าบ้างแต่ยังข้ากูก็มีมีพิโลบ้านี่ทุกเว็บจะมั่งหูสาวเจ้าทำมีพิโลบ้างกูก็ไม่เลวานี่จะซีเรียกกูสวยอยู่จังแท้จงช่วยรักกูพิโลบ้างลีแลนเนี่ยวิธูรีกูมาอย่างมาแต่ที่ท้าบ้างลีแลนเนี่ยจะซีจะมั่งหูสวยแค่ไหนเนี่ยวิธูจะซีกูมาอย่างมาพี่ได้มือแดงจ้าจอยุสิกูอาจจะมีอภิญญาจะไปแต่หาแต่จอยุใจบ่จีมาเรียพี่อาจจะซีลูกบ้านน้อง นาเซเปกใจประเทศอังกฤษจะสุดจะมาเลยนายจะมาเลยเปิดมือเส้นวันซาเปจะมาเยี่ยมผู้ที่ทารุณเดินเส้นไปอมเลสราสามย้อนนาเซบุเพื่อจะมาเลยใช่